阿公，今天是哪裡有不舒服嗎？ 阿公，今日係有哪位無快活？阿公，今日係有哪位無快活？ 我的腳上次撞到之後，一直感覺痠痠的。 𠊎个腳上擺碰著了後，一直感覺痠痠个。𠊎个腳上擺碰著了後，一直感覺痠痠个。 怎麼會撞到呢？ 仰子會去碰著咧？仰子會去碰著咧？ 哎喲，我太開心，就不小心撞到腳。 𠊎傷歡喜啊，無細義，腳去碰著。𠊎傷歡喜啊，無細義，腳去碰著。 原本以為我兒子是要帶女朋友回來， 本來想講𠊎後生係討渡妹子朋友轉來。本來想講𠊎後生係討渡妹子朋友轉來。 看樣子是要帶個媳婦回來了。 䀴起來，係討渡一個新婦轉來啊！䀴起來，係討渡一個新婦轉來啊！ 哦，恭喜阿公，俊宏到了討媳婦的年紀了。 恭喜阿公，俊宏係到位愛渡餔娘个年歲啊！恭喜阿公，俊宏係到位愛渡餔娘个年歲啊！ 就是太高興了，在裝橘子的時候腳就受傷了。 只係傷歡喜啊！搭裝柑子个時務，腳趾挫傷啊！只係傷歡喜啊！搭裝柑子个時務，腳趾挫傷啊！ 阿公，身體要多注意啦。 阿公，身體愛多注意。阿公，身體愛多注意。 唉，這小傷沒事的。 這小可疼無要緊啦。這小可疼無要緊啦。 阿公，請問腳感覺不舒服有幾天了？ 阿公，請問腳感覺無快活有幾日啊？阿公，請問腳感覺無快活有幾日啊？ 大概有三四天。 大概有三四日，大概有三四日。 哎喲，怎麼會拖到現在才來呢？ 仰子會拖到這馬正來䀴咧？仰子會拖到這馬正來䀴咧？ 哦，前幾天沒感覺。 前幾日無感覺，前幾日無感覺。 今天早上開始感覺有點痠痠的。 今日清早開始感覺有淡薄仔痠痠。今日清早開始感覺有淡薄仔痠痠。 阿公，我幫你看一下啦。不過要記得俗話說的， 阿公，𠊎共你䀴一下。毋過，愛記得人講个。阿公，𠊎共你䀴一下。毋過，愛記得人講个。 晚就醫不如早就醫，早就醫不如先預防啊。 愐䀴較輸早䀴，早䀴較輸預防哦。愐䀴較輸早䀴，早䀴較輸預防哦。 你看，這裡有淤青，阿公沒有發現嗎？ 這有烏青，阿公無發現哦？這有烏青，阿公無發現哦？ 就是因為不會痛，不知道這裡有個淤青。 只係因為毋會疾，毋知這有一粒烏青。只係因為毋會疾，毋知這有一粒烏青。 還好淤青不太大，幫你開個藥膏擦一下，過幾天就好了。 佳哉烏青無幾大，開藥膏抹一下，過幾日就會好啊。佳哉烏青無幾大，開藥膏抹一下，過幾日就會好啊。 請問你有按時吃血壓藥嗎？ 請問，你有照時間食血壓个藥無？請問，你有照時間食血壓个藥無？ 啊，我家大嬸婆每天都要親眼監督我吃藥呢。 𠊎餔娘逐日攏嘛親眼監督𠊎食藥。𠊎餔娘逐日攏嘛親眼監督𠊎食藥。 你放心，我都有按時吃。係毋使把心，𠊎攏有照時間食藥。係毋使把心，𠊎攏有照時間食藥。 哦，這樣就好。健保卡和處方箋給您。 恁仔好，健保卡和處方箋得你。恁仔好，健保卡和處方箋得你。 記得要到藥師那裡領取藥膏。 記得愛去藥師家領藥膏。記得愛去藥師家領藥膏。 俗話說，三分靠吃藥，七分靠調理，自己還是要多保養哦。 人講，三分食藥，七分調理，自家也係愛多加保養啊。 好。 人講，三分食藥，七分調理，自家也係愛多加保養啊。 好。 好，謝謝主任。 勞力主任，勞力主任。